男が運転中。考えれば考えるほどムカつく。アクセル踏み込んで突っ込む。男の名は白幽霊。口数少ない。仕事は手早くてキレがいい。親分に手間をかけさせない。親分について7年。どこへでも付き従う忠義ガチガチ。親分は特別に目をかけてる。ホテルの采配は全部任せてる。내려가 보셔야 될 것 같습니다. 왜? 말썽이 좀 있습니다. 알았어, 1번. その姫へついてないチンピラが数人で乗り込んできた。白幽霊は即座に腹心を連れて、問題の個室へ向かう。 셋일 동안 모두 자리에서 일어서서 나가주십시오. 앉아 이 새끼야. 민기야, 문 걸어라.翌日、白幽霊は立件を親分に報告。来た連中の素性も洗い出した。相手は白左派の人間。親分はまるで気にしない。最近黒龍組は資金繰りが厳しい。ホテルを白左派に担保で入れるつもり。これは会長の白会長の指図じゃないとわかってる。やってるのは息子の白左に決まってる。値切るためにわざと揉め事を起こさせたってわけ。そう話してると、個室担当の緊張がドアを開けて入ってくる。참 어제 미안하다요. 뭐 신경 안 쓰셔도 될 것 같습니다. 너 뭐하는 놈이야? 들어가서 대기해. 親分はご機嫌斜め、緊張を席から追い出す。親分は白幽霊に指示を打ち明ける。 그건 그렇고 내가 오늘 널 특별히 보자고 한 것은 가기 전에 뭐 하나 부탁할 게 있어. 한 잔 따라봐. 내가 실은 젊은 애인이 하나 있어. 근데 그 애한테 남자가 생긴 것 같아. 내가 우리 마누라한테는 말 못해도 너한테는 하잖냐? 그래서 말인데 네가 3일만 그 애를 감시해라. 親分は3日間上海へ出張。その間白幽霊に彼女のシャオヤンを監視してほしい。もし本当に男がいたら電話で報告するか、その場で消すか。 이게 그의 주소고 전화번호야. 뭐 그런 일이 일어나지 않기를 빌 뿐이지만은 네가 알아서 처치를 해. 이게 내 샹하이 연락처다. 직통이야. 너 애인 있어? 없습니다. 가자. 翌日白幽霊は親分の贈り物を持って、シャオヤンの家へ。女の家に来るのは初めての白幽霊は、露骨にぎこちない。 사장님께서 이거 직접 전해드려야 합니다. 진짜 유치하게 생겼다. 突然シャオヤンに電話。そのまま白幽霊に帰ってと告げる。 사장님께서 오늘 모임에 차를 모셔다 드리라고 그랬거든요. 사장님께서 직접 모셔다 드리라고. 제가 말씀드릴게요. 그리고 혹시 무슨 일 있으시면 일로 연락 주세요. 안녕히 가세요. でも白幽霊は去らない。男が車でシャオヤンを迎えに来たのを見てしまう。二人はレストランで豪華に食事。白幽霊は外で屋台飯をかき込む。二人がバーで踊ってる間、白幽霊は2階で張り込み、フロアの真ん中で精霊みたいなシャオヤンを見て、泣いた心に初めて波が立つ。生まれて初めての感覚だ。男は家まで送りそのまま帰る。
余計なことはしてない。そこへ緊張から電話。 문 실장 무슨 일이야? 白沙はテガがボコられた件で激おこ。 이러는데도 굳이 너를 보게 된다. 어? もちろん白幽霊は行かない。ここで下手に出たら、親分の取引が白沙派に飲まれる。 여보세요, 김 실장입니다. 하실 말씀 있으면 직접 와서 하시고 전화 끊읍시다. 여보세요? 여보세요? 電話を切られた白沙はブチ切れ。 웃어? 응? 그렇게 병신처럼 휘적거리니까 봐봐. 봐봐. 응? 기분이야? 白沙はこの恥を飲み込めない。白幽霊に思い知らせてやる気だ。 야, 전화해가지고 와. 예. 제 삼성교 무성이한테 전화해. その頃、金長は白幽霊が白沙を怒らせたことに不満。これじゃ構想が一段階上がるだけだ。白幽霊は白沙の企みを伝えるが、金長は信じない。白幽霊は多くを語らない。二人は気まずく別れる。その夜、白幽霊は生まれて初めて眠れない。目を閉じれば、シャオヤンばかりが浮かぶ。翌朝一番、シャオヤンから電話が入る。 아무리 늦어도 1시간이면 도착할 겁니다. 바로 출발하겠습니다. 白幽霊は慌てて、シャオヤンと朝飯へ。女の子と二人きりは人生書。 아저씨 해결사죠. 그때 명함 드렸었잖아요. 저 호텔에서 일하고 있어요. 그래도 하는 일은 해결사죠. 저 그런 사람 아니거든요. 재미없어. 店の前を通りかかり、シャオヤンは赤いスタンドライトに目を留める。でも高くて手が出ない。 그거 이리 주세요. 今日はシャオヤンのバンド連。 상관없어요. 그리고 잠깐 구경하시려면 저쪽 문으로 들어가시면 되고요. ステージで真剣に弾くシャオヤンを見て、白幽霊は思わず立ち尽くす。この瞬間恋ってやつを知る。心の底に初めて静けさが満ちる。でもリハは終わらないうちに、腹心から電話。 아무튼 내가 지금 호텔로 들어갈게. ホテルに戻った白幽霊の前に、ずっと待っていた白沙がいた。白沙は今回は、金長に仲裁してもらいに来た。白幽霊との圧力を収めたい。でも白幽霊は一切容赦なし。 우리가 무슨 양아치입니까? 다음부터 애들 데리고 장난치지 마십시오. 야, 김 실장. 金長は瞬間でブチ切れ。 김선우. 후회할 짓 하지 마라. 白幽霊は説明を避け、そのまま背を向ける。シャオヤンのリハが終わってる時間だからだ。白幽霊が駆けつけた時、シャオヤンはまだいた。 이수야. でも彼女が待ってたのは彼じゃない。男が送り終えて去るのを見ると、白幽霊も帰路につく。途中で車と危うく衝突しそうになる。最初は気にしない。でも考えるほど引っかかる。あの車見覚えがある。とっさに U ターンして戻る。安野定例のガキが戻ってきてる。白幽霊は塀を越えて侵入。ちょうどシャワー上がりの二人に鉢合わせ。 마지막으로 할 말 있어요? 泣いてるシャオヤンを見て、その手が止まる。彼女の笑顔がよぎる。そして無茶な決断をする。 좋아, 이렇게 합시다. 두 사람은 이제 절대로 만나는 일 없는 거야. 전부 지워버려. 기억뿐 아니라 습관에서도 지워내. 길게 생각할 필요 없을 것 같아. 자네 빨리 옷 입고 나가. 男は立ち上がって去る。シャオヤンは完全に崩れ落ち、白幽霊へのわずかな行為も粉々。 알았어요. 그만 가보세요. 할 말 없다는 거 아시잖아요. 그만 가보세요. 아저씨 말대로 그렇게 할 테니까.
지워지는 거 아니잖아요. 帰り道、白幽霊はやりきれない。だがこのタイミングで、向こうから喧嘩を売ってくる。地下駐車場に戻った途端、白幽霊は違和感に気づく。 누구야? 나와. 나와. 안 나와! 現れたのは白砂派最強の白老。今回は白砂からの伝言持ち。 흥분하지 마라. 그냥 말 전하러 온 거니까 사과해라. 그럼 아무 일도 일어나지 않는다. 내 마디만 하면 적어도 끔찍한 일은 피할 수 있다. 그냥 가라. 개 헛소리 그만하고 몸 성할 때 그냥 가라. 同じ頃、親分はソウルへ戻り、真っ先にシャオヤンの家へ向かう。だがシャオヤンはまるで別人。 이리 와봐. 근데 표정이 왜 그래? 무슨 일 있어? 저 이사 가려고요. 집 내놨어요. 親分は明らかな違和感を覚える。 어려서 그런가 하고 생각해봤거든. 뭐 어린 것도 잘난 거지. 一方白幽霊は立水もできず、頭の中はシャオヤンだらけ。その時、目を覚ますと、すでにボロ倉庫で吊るされていた。 어이, 김 실장. 천하의 김 실장. 이게 무슨 꼴이야, 이게. 지금 무슨 짓을 저지르고 있는지. 시간 끌지 말고 빨리 치워버려. 선수가 왜 그러고 있어요? 에? 突然白砂に一本の電話。その後白幽霊は黒布で目隠し。 現れたのは親分本人。 왜 그랬냐? 親分は明らかに知っていた。白幽霊が勝手に彼氏を逃したことを黙っていたことに対して、親分は大激怒。緊張が前に出て。 이 바다 원래 이런 거 아니야? 한치 앞을 내다볼 수 없잖아. 팔 잡아라. 이러지 마! 야, 뭐 진짜. 大雨で土が緩み、白幽霊は地中から這い出た。 아무튼 축하한다. 白幽霊はまた倉庫へ。 가방 안에 너한테 준 선물 있어. 열어봐. 緊張が携帯を渡す。 사장님이 원하는 거 정리하는 대로 전화 드려. 아, 왜? 그때 네가 이런 말 전했었지. その時の白幽霊は全てが嫌になっていた。一生忠誠を尽くしたのに、このざまだ。親分に本当のことを言えば、シャオヤンも助からない。彼女のため、そして自分のため、一度だけ賭けに出る。白幽霊はそっと電池を外し、賭けるふりをする。緊張を引き寄せて。 전화 줘봐. 배터리.
親分はこれを聞いて怒り心頭。嘘と裏切りは絶対に許さない。すぐに白砂派と会合。 전에 우리한테 끝까지 맡기셨으면 이런 걸 안 보시잖아요. 저희가 어떻게 해드리면 좋겠습니까? 親分の要求はシンプル。白幽霊をこの世から消せ。 간단하게 끝날 일인데 一方その頃、白幽霊は逃げない。もう復讐の段取りはできてる。腹心に電話、現金の入った箱を持ってきさせる。 괜찮아요? 내가 보기엔 어때 보이는데? 어떡하실 거예요? 모르겠다. それからシャオヤンが欲しがったスタンドを買い、ドア前に置いて足早に去る。次の手、金を持って地元の武器屋へ。 어디다 쓸까요? 武器屋はめちゃ慎重。初見の白幽霊に、簡単には売らない。 예, 내일 4시까지 일로 다시 와요. 예? 혼자 와야 돼. 우리가 아는 사람 보정 써봐요. 예? Давай вперед смотри. 자마오치, 자마오치. 翌日、白幽霊は一人で金を持ち武器屋のアジトへ。保証人なんていない。 누구 소개로 오셨다고? 白幽霊は親分の使いだと嘘をつく。親父は一旦は疑わない。親分とは長い付き合いだからだ。だが念のため、親父は本人に確認することに。 야, 한상식한테 전화 때려. 電話してる間、親父は白幽霊に分解の仕方を教え始める。 이거를 잡고 돌려서 끼워 넣어. ちょうど電話がつながり、 아, 이 손님이 오셨구만. 白幽霊はバレたと悟り。 部屋の銃を根こそぎ持って、白幽霊は足早に現場を去る。だが名刺を落としていたことに気づいていない。 형, 전화 왜 안 받아? 親父の弟がすぐ駆けつけ、無残な兄と荒れた室内を発見。白幽霊の名刺を見て、すぐ装填して標的へ向かう。一方、白幽霊はまず白老のもとへ。 눈깔에 힘 빼고 뱃살한테 전화 좀 걸어줘. 白幽霊に脅され、白砂はすぐスケート場に呼び出される。 웃어요, 웃어. 白幽霊の爪に対し、白砂は怯えたふりをして一気に刺してくる。白幽霊は素早く銃を抜き、白砂を片付けると、次の標的は親分。 다시 시내로 갑시다. そして親分に電話。 저 잘못 건드렸어요. 怒った親分は白幽霊の腹心に直撃。 선우 본 적 있지? 아니, 그걸 제가 어떻게 알아요? 親分はホテルの人員をすぐ退避させ、火力配置を整える。緊張は1階へ向かう。その殺傷を抑えた白幽霊がホテルに到着。そして武器屋の弟も、地図を頼りに殺到。出たところで緊張と鉢合わせ。同時に、白砂の手川地下駐車場まで侵入。武器屋の弟も準備完了。白幽霊はエレベーター前の死角を片付け、すぐ内側の本丸へ進む。 말해봐요. 저한테 왜 그랬어요? 저 진짜 생각 많이 해봤는데 우리 어떻게 하다 이렇게 된 거죠? 7년 동안 당신 밑에서 무슨 말이든지 좀 해라! 鏡に映る惨めな自分を見て、白幽霊はもう迷わない。突然、撃ったのは駆けつけた白老。だが白幽霊はまだ息がある。死角を全員片付ける。白幽霊はもう瀕死。そこへ下の階から武器屋の弟も突入。奴はすぐには撃たない。白幽霊は最後の力で、シャオヤンに電話をかける。しかし繋がった途端力尽きる。
武器屋の弟はもう我慢の限界。白幽霊はついに思いを伝えられなかった。だが自分の命で、たった一人惚れた女を守った。シャオヤンは新品のスタンドライトを見つめ、ついに白幽霊の気持ちを知る。でもすべてが遅すぎた。ここで映画は終わり。